몰라. 네, 여러분 반갑습니다. 찬우사리의 찬우입니다. 오늘은요, 저 찬우가 필리핀에 갔을 때 할로할로를 먹었었잖아요. 맛있게. 비주얼이 보시면은 맛있는데? 그때 또 진한이 형이 또 필리핀 좀 와봤다고 또 옆에서 열심히 할로할로를 먹었던 기억이 있는데 형 얼굴이 터질 것 같아요. 유튜브 나랑 안 맞아. 그래서 오늘은 갑자기 그 할로할로가 먹고 싶어서 제가 막 찾아봤는데 할로할로는 아니고 필리핀 옥수수콘 우유빙수 라이스콘 옐로우라는 게 있대요. 근데 요거는 우유 얼린 거, 옥수수콘, 연유 이렇게밖에 안 들어가서 할로할로를 만들어 보는데 옥수수콘을 같이 넣어서 재료를 좀 설명을 드리면 우유 빙수가 있고요, 냉동실에. 그리고 옥수수콘, 연유, 젤리들, 한국식 콩고물 떡입니다. 콘프로스트, 요거는 망고고 요거는 팥 아이스크림 있는데 요 아이스크림 말고 이 타로 밀크맛 아이스크림을 준비해 주셨어요. 할로할로가 타로 맛이잖아요. 그래서 한번 만들어 보도록 하겠습니다. 네. 잠시만요. 먼저 옥수수콘이 특이하게 들어갈 거잖아요. 짠맛을 빼줘야 된대요. 물에다 10분 정도 짠맛을 제거하고 오도록 하겠습니다. 물을 담아주고요. 다 담을까요, 그냥? 좋은 생각. 이렇게 물을 빼주고 이제 이렇게 물에다가 10분 정도 담가 놓으면은 짠맛이 빠진다고 합니다. 우유 빙수를 가지고 이런 컵에 들어있잖아요, 할로할로가. 일단 컵에 빙수를 담아줍니다. 근데 이거 먼저 먹어보고 싶어요. 에이, 다 흘렸네. 우유 빙수를 어느 정도 넣어야 될지는 감이 안 오긴 한데 한 요 정도? 요 정도. 요 정도 넣고 한 입 먹습니다. 난 참 이런 대꾸 같은 걸 못한단 말이지. 제일 만만해 보이는 걸 넣어야겠어. 그것은 망고. 5개? 너무 많나? 와, 근데 진짜 이렇게만 봐도 예쁘다. 콘프로스트 조금. 팥 떡, 젤리. 제가 이 팥빙수에 들어가는 이 떡을 엄청 좋아하거든요. 그니까 이건 좀 많이 넣어. 너무 많이 넣었는데? 와, 씨. 좀 먹죠 뭐. 인절미 맛 젤리. 근데 이거 좀 수상하게 생겼는데, 그죠? 아니면 이걸 넣을까? 이걸 넣을까? 그냥 제 스타일대로 제가 예쁘게 떠서 한번 넣어보도록 할게요. 왜 웃으시죠? 근데 뭔가 난 맨날 뭐 만들면 이 말을 하긴 하지만 그럴듯해. 근데 요 밑에 요게 좀 들어가야 되나? 이 치킨무 같은 게. 그리고 옥수수를 넣어야지. 옥수수 가져오자. 몰라. 네, 옥수수를 듬뿍 넣어줍니다. 밑에 토핑을 다 가려버리는. 근데 옆에서 이렇게 보여드리면 뭐가 많이 들어갔어, 보세요. 콘프로스트 있고, 떡 있고, 옥수수 있고, 팥 있고, 망고 있고, 젤리 있고. 완성입니다, 여러분. 필리핀식 옥수수 할로할로입니다. 제가 만든 거예요. 아이스크림 안 넣었어. 연유도 안 줄. 조용히 하세요. 아이스크림을 마지막에 이제 넣으려고 그랬어요. 와, 그래, 이게 올라가야 할로할로지. 네. 뭐 어차피 다 먹지도 않을 거지만 살찔 거부터 걱정하게 되는. 이제 옛날에 진짜 연유 진짜 많이 먹었거든요. 딸기에 찍어 먹어서. 그만. 그래, 이거지. 이 완성입니다, 여러분. 그냥 살찌는 건 다 갖다가 넣은 거예요. 이렇게 해서 팔아도 되겠다, 솔직히. 그죠, 여러분? 이렇게 해서 요즘 다 비싸니까 한 10,000원 받는 거야. 이제 먹어보도록 하겠습니다. 네. 과연 무슨 맛일까?
와, 밑에 빙수 좀 먹으려고 그러니까 어림도 없지 하고 그냥 다 같이 내려가 버리네. 일단 옥수수가 너무 맛있는데? 이 아이스크림이랑 옥수수만 이렇게 떠먹어도 막 약간 그런 맛 나요. 할로할로 먹을 때 잘 기억은 안 나는데 안 먹어본 맛이었거든요, 분명히. 이것도 한국에서 안 먹어본 맛이에요. 맛있어. 맛있어. 근데 한 가지 흠이 뭐냐, 이 뿌띠젤은 들어가면 안 됐어. 갑자기 중간에 가로막아요, 뭔가 포도 맛이. 난 빙수는 언제 먹어볼 수 있는 거지? 오, 망고. 이제 이 밑에 빙수가 나왔는데 이거랑 콤프로스트랑 먹으니까 제일 맛있는 것 같아요. 여기서 굳이 뭘 빼야 된다 그러면은 제 생각엔 뿌띠체를 빼고 콤프로스트를 더 넣고 빙수를 먹을 수 있는 컵이 있었으면 정말 좋았을 것 같아요. 해외를 못 가니까 여기서 만들어 먹고 있네요. 이걸 빨리 가야 되는데. 자, 이렇게 해서 오늘 제가 직접 할로할로를 만들어 먹어봤는데 맛있었습니다. 제가 직접 먹은 할로할로가 한 9점 정도 됐다면 요것도 8.5점 정도 줄 수 있을 만큼 맛있었고요. 사실 이 재료들이 다 설빙에서 온 재료들이잖아요. 그래서 맛있었을 수도 있어요. 쉽게 구할 수 있는 재료들이잖아요. 뭐 젤리, 콤프로스트 충분히 집에서 해 드셔도 괜찮지 않나. 또 필리핀 아이코닉이 이 영상을 보면 친구들과 굉장히 좋아하겠죠. 또 할로할로를 빨리 먹으러 와달라고 해주실 거고. 그래서 오늘도 재밌게 봐주셔서 감사하고, 또 여러분들이 너가 이거 직접 해서 먹어봐줘 이런 게 있으면 이제 댓글창에 남겨주시면 한번 만들어 먹어보도록 하겠습니다. 네. 전 지금까지 찬우살이의 찬우였고요. 영상 봐주셔서 감사합니다. 네. 안녕.